그영! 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 뭐야! TV! 성냥파리소녀 루피가 노란색 성냥을 켠다면? 옛날 어느 마을에 가난한 성냥파리소녀 루피가 살고 있었어요. 성냥 사세요. 성냥 사세요. 크렉? 성! 성냥 필요없다 크렉! 아, 오늘도 하나도 못 팔았어. 랄랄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  어? 이게 무슨 소리지? 랄랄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  헤헤, 헤리야 어서 먹어. 역시 포비가 최고야! 와 맛있어! 아, 좋겠다. 죽고, 배고프고... 안녕! 손님? 혹시 성냥 필요하세요? 아니. 울지마. 난 너에게 선물을 주러 왔어. 어? 선물? 자, 여기. 이 성냥을 받으렴. 저 성냥 많은데... 이건 마법의 성냥이야. 성냥을 켜면 굉장한 일이 일어날 거야. 그럼 안녕! 으악! 뭐야, 사라졌잖아? 말도 안 돼... 우에... 일단 불을 붙여볼까? 으악! 으악! 짜잔! 뭐야? 난 너를 도와주러 온 난로의 요정 뽀로로야. 난로의 요정? 응! 잘 봐. 수리수리 맛수리! 음... 샵! 우와! 진짜 난로잖아! 하하! 대단하지? 이제 불만 붙이면... 어? 어랏! 분명히 성냥을 가져왔는데... 자, 여기. 고마워. 와, 따뜻해. 흐흑. 그럼, 란린. 으악! 우와! 정말 마법 성냥이었잖아! 이번에는 어떤 성냥을 켜볼까? 그래, 결심했어! 노랜색 성냥을 켜야지! 만나서 반가워! 내 이름은 에디! 로봇의 요정이야! 로봇? 어떤 로봇? 어떤 로봇이냐면... 완성! 얘 이름은 로봇. 노래하는 로봇이야. 난 노래한다. 어머, 귀여워. 난 귀엽다. 로봇, 실력 좀 보여줘. 너는 게 제일 좋아. 친구들 모여라. 언제나 즐거워. 뭐야? 노래 엄청 못 타자! 뭐라고? 뽀로로를 불러봐요. 어? 이게 무슨 소리지? 뽀롱뽀롱뽀롱뽀롱뽀롱뽀롱롱롱롱롱롱. 어? 우와, 로봇이 춤을 추네? 노래도 부르는데? 마을 사람들! 이것 좀 보세요! 무슨 일이지? 루피! 응? 내게 좋은 생각이 있어! 좋은 생각? 신사 숙녀 여러분, 에리엘 로봇쇼에 오신 것을 환영합니다 그럼 공연을 시작합니다 노는 게 제일 좋아 친구들 모여라 언제나 즐거워 와, 귀여워 춤 정말 잘 춘다 여러분, 로봇 성냥 봅니다 특별 한정판이에요 저 주세요 내가 먼저야 자자, 줄을 서세요 Let's chant I am the fire fairy, hello, little girl I am the robot fairy, hello, little girl I am the cooking fairy, hello, little girl I am the fire fairy, hello, little boy I am the robot fairy, hello, little boy I am the cooking fairy, hello, little boy Make a wish Make a wish Make a wish Let's chant I am singing I am dancing Come and see this Come and see this I am freezing I am starving Come and help me Come and help me I am cooking I am cooking Come and eat this Come and eat this 성냥파리 소녀 성냥파리 소녀 루피가 파란색 성냥을 켠다면 옛날 어느 마을에 가난한 성냥파리 소녀 루피가 살고 있었어요 성냥 사세요 성냥 사세요 성냥 필요 없다 크룽 오늘도 하나도 못 팔았어 랄랄랄랄랄랄랄랄랄랄랄랄 이게 무슨 소리지? 랄랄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 랄 헤헤 헤리야 어서 먹어 역시 포비가 최고야 와, 맛있어! 아, 좋겠다... 죽고, 배고프고... 안녕! 손님? 혹시 성냥 필요하세요? 아니... 울지마! 난 너에게 선물을 주러 왔어! 선물? 자, 여기 이 성냥을 받으렴! 저 성냥 많은데... 이건 마법의 성냥이야! 성냥을 켜면 굉장한 일이 일어날 거야! 그럼 안녕! 으악! 뭐야, 사라졌잖아! 말도 안 돼... 우에... 일단 불을 붙여볼까? 으악! 짜잔! 뭐야? 난 너를 도와주러 온 날로의 요정 뽀로로야! 날로의 요정? 응! 잘 봐! 수리수리 맛수리! 샤압! 우와! 진짜 날로잖아! 대단하지? 이제 불만 붙이면... 어라? 분명히 성냥을 가져왔는데... 자, 여기... 고마워! 와... 따뜻해! 그럼 난... 응! 우와! 정말 마법 성냥이었잖아! 이번에는 어떤 성냥을 켜볼까? 응? 그래! 결심했어! 파란색 성냥을 켜야지! 어? 으아아아악! 하하! 안녕! 난 요리의 요정 패티야! 요리? 잘됐다! 나 진짜 배고팠거든! 그래? 그럼 잠깐만 기다려! 그럼 시작해볼까? 짜잔! 우와! 정말 순식간에 만들었네! 이정돈 기본이지! 잘 먹겠습니다! 앙룩룩! 아! 이게 무슨 맛이지! 더 먹으면 죽을 것 같아! 맛이 어때? 미안... 도저히 못 먹겠어... 뭐? 역시 맛없구나! 어어어어어어어어어어어어어어어어어억 o Arena 울지마 사실 부끄럽지만 난 요리에 소질이 없어 흥흑하핳 뭐? 기운내 패티 내가 도와줄게 뭐? 네가? 응 어렸을 때 요리를 좀 배웠거든 고! 요리왕국 피채똥! 와! 짜잔! 와! 진짜 맛있어! 흐흐흐! 찬찬히 먹어! 이건 정말 환상적인 맛이야! 루피, 부탁이 있어! 어? 날 대신해서 요리의 요정이 되어주지 않을래? 뭐라고? 사실 난 요리보단 미술 쪽이 더 좋아서 요정이 되면 평생 배는 안 고플 거야! 그래? 그럼 좋아! 야호! 계약 성공! 그 후로 루피는 전설의 요리 요정이 되었답니다. 자! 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 제 기억에 협력 소리를 외우고 발음ěariaba 잘하는 법 네så I am singing. I am dancing. Come and see this. Come and see this. I am freezing. I am starving. Come and help me. Come and help me. I am cooking. I am cooking. Come and eat this. Come and eat this. Come and eat this.